Hello everyone. So we came with part 2 interview questions. So last video lo konni important 5 questions chusam, regular ga adugutunna questions anni kuda. Now ippudu ee video lo meeku kosam inko 5 questions discuss chestunnam. So first question enti ante, what is the Python file format? So oka program rasinappudu Python lo a type of file anedi normal ga vaadtam ante basic ga, see the fundamental thing is that whenever we write a program, so any Python program file, it is saved with .py extension. Manam ela aithe ms word files .doc gaani vandi .docx gaani vandi save chestamo, alage Python files anni kuda extension .py. So the right answer for this question is, so all Python files, so wherever you see a file with a .py extension, so that is nothing but a Python file. So that this is the right answer for this question. And the next most important question that is asked several times is, we of course .py file gurinchi manaku telisindi. Now what is .pyc files? So ela adugutarante ee questions gurinchi. So .py file ki .pyc file ki different enti anedi. So .pyc kuda Python file kaani idi temporary file ante. Of course, all of you know how the program execution happens. Okay, oka program anedi meek execute avali ante, first of all manam rasna source code anedi machine code loki convert avali. So because computer can understand only machine code, so manam whatever the program that we have written, that is called as a source code. A source code name we are saving in .py format. Now after converting that .py, okay, so source code, machine code convert అయిన తర్వాత వచ్చే ఫైల్ ఫార్మాట్ ఏ .pyc ఫైల్ ఫార్మాట్. సో .py ఫైల్ ఇండికేట్స్ ద ప్రోగ్రామ్ ఈజ్ ఇన్ సోర్స్ కోడ్ ఫార్మాట్. ఓకే, సో వేర్ యాజ్ .pyc ఫైల్ ఇండికేట్స్, సో దట్ ఈజ్ ఇన్ ద ప్రోగ్రామ్ ఈజ్ ఇన్ మిషన్ కోడ్ ఫార్మాట్. ఓకేనా, సో దిస్ ఈజ్ ద డిఫరెన్స్ బిట్వీన్ .py ఫైల్స్ అండ్ .pyc ఫైల్స్. బోత్ ఆర్ పైథన్ ఫైల్స్ ఓన్లీ. Okay, right. Now let us discuss next question. Now the another important and easy question, okay, of course people are asking is, you know, why Python is easy. Chudandi, meer evarnaina adigandi enduku Python choose chestunnarante 70% of the students will say that it is easy, so that's why we want to learn Python. Now the same question is asked several times in the interviews, so why it is easy. సో ఈజీ అంటే ఈజీ, కానీ వై ఇట్ ఈజ్ ఈజీ అనేది పెద్ద క్వశ్చన్ మార్క్. సో దానికి కూడా వీ హ్యావ్ టెక్నికల్లీ రీజన్స్ ఫర్ దాట్. సో ఫస్ట్ థింగ్ ఈజ్ పైథన్ హ్యాస్ సింపుల్ సింటాక్స్. ఇఫ్ యూ కంపేర్ ద సింటాక్స్ ఆఫ్ పైథన్ విత్ ఎనీ అదర్ ప్రోగ్రామింగ్ లాంగ్వేజ్ రిలేటివ్లీ ద సింటాక్స్ ఈజ్ వెరీ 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 సింపుల్. ఓకే, సో దట్స్ వై పైథన్ ఈజ్ ఈజీ. దిస్ ద రీజన్ నెంబర్ వన్. సో రీజన్ నెంబర్ వన్ ఏంటి అంటే సింటాక్స్ చాలా ఈజీగా ఉంటుంది. సెకండ్ ఏంటి అంటే Python has less semantics. Semantics ante symbols. So if you choose something like a low level language or machine level language, then it will consist of only symbols, mostly symbols. Okay, so symbols unte manam ekko symbols unte program artham chesukolem, it will become a difficult to learn such type of language. Now Python is a high level language and it makes use of very less symbols. Even there are other high level languages like C++, Java, still Python makes use of, you know, very less symbols compared to many programming languages. Okay, that is the second reason. And third reason is Python has got very less number of keywords. So meer enta pedda program aina sare, so meer hardly Python lo ఇంతవరకు 33 కీవర్డ్స్ ఉండేవి, రీసెంట్గా ఒక కీవర్డ్ యాడ్ చేశారు, సో టోటల్ 34 అయింది కౌంట్. సో పైథాన్లో ఈ రోజుకి ఉన్న కీవర్డ్స్ మనకి 34 మాత్రమే. సో ఎంత పెద్ద అప్లికేషన్ బిల్డ్ చేసినా కూడా వీ కెన్ ఫినిష్ దట్ అప్లికేషన్ బై యూజింగ్ దీస్ 33 ఆర్ 34 కీవర్డ్స్ విచ్ ఆర్ అవైలబుల్ కరెంట్లీ. సో లైక్ దాట్, సో దీస్ ఆర్ ది త్రీ ఫండమెంటల్ రీజన్స్. సో ఫస్ట్ రీజన్ ఎందుకు పైథాన్ ఈజీ అని అడిగినప్పుడు ద ఫస్ట్ రీజన్ ఈస్ పైథాన్ సింటాక్స్ ఇస్ సింపుల్, అండ్ ద సెకండ్ రీజన్ ఈస్ ఇట్ హాస్ గాట్ వెరీ లెస్ సిమాంటిక్స్, అంటే సింబల్స్ చాలా తక్కువగా ఉంటాయి. థర్డ్ రీజన్ ఈస్ దెర్ ఆర్ వెరీ లెస్ నెంబర్ ఆఫ్ కీవర్డ్స్ కంపేర్ టు ఎనీ అదర్ లాంగ్వేజ్. సో వీట్ ఎఫెక్ట్ వల్ల ఏమవుతుందంటే పైథాన్ కోడ్ అనేది చాలా షార్ట్ అవుతుంది. ఓకే, సో మీరు ఒక ప్రోగ్రామ్, ఓకే సేమ్ ప్రోగ్రామ్ని డిఫరెంట్ డిఫరెంట్ లాంగ్వేజ్లో రాస్తే కనుక మీకు అర్థమవుతుంది పైథాన్ ప్రోగ్రామ్ అనేది ఎంత సింపుల్గా ఉంటుందనేది. సో దట్స్ వై పైథాన్ ఈజ్ ఈజీ. సో ఈ త్రీ స్టేట్మెంట్స్, ఈ త్రీ ఆన్సర్స్ మీరు ఇవ్వాల్సి ఉంటుంది క్వశ్చన్కి. ఓకే, రైట్. నౌ నెక్స్ట్ క్వశ్చన్, హౌ టు ఎగ్జిక్యూట్ ఎ పైథాన్ ప్రోగ్రామ్. సో పైథాన్ ప్రోగ్రామ్ని ఎట్లా ఎగ్జిక్యూట్ చేస్తాం అనేది క్వశ్చన్.
అదేంటి, ఏ ప్రోగ్రామ్ అయినా సరే నార్మల్గా రన్ అనే ఆప్షన్ ఉంటుంది, రన్ కొడితే ఎగ్జిక్యూట్ అవుతుంది, ఓకేనా? సో రన్ కొడితే లేదా మనం రన్ అనే ఆప్షన్ సెలెక్ట్ చేస్తున్నప్పుడు లేదా ఎఫ్ఐ అనే ఆప్షన్ సెలెక్ట్ చేసుకున్నప్పుడు ఆబ్వియస్గా కోడ్ రన్ అవుతుందన్న విషయం అందరికీ తెలుసు, ఇంక్లూడింగ్ మీకు ఎవరైతే ఇంటర్వ్యూలో క్వశ్చన్ అడుగుతున్నారో వాళ్ళకి కూడా తెలుసు. బట్ యు ట్రై టు అండర్స్టాండ్ ద ఇంటెన్షన్, అంటే ఎన్ని రకాలుగా రన్ చేయవచ్చు అనేది, ఓకేనా? అది డైరెక్ట్ వే ఆఫ్ రన్నింగ్ ద ప్రోగ్రామ్. సెకండ్ వే అంటే యూ హ్యావ్ టు ఎక్స్ప్లెయిన్ హియర్ ఆల్ ది వేస్ ఆఫ్ హౌ వీ కెన్ ఎగ్జిక్యూట్ ఎ కోడ్. ఓకే, సో నార్మల్గా ఏం చేస్తాం మనం, ఒక ప్రోగ్రామ్ను ఒక కొత్త ఫైల్ దట్ ఈస్ కాల్డ్ ఎస్ ఎ స్క్రిప్ట్, స్క్రిప్ట్లో రాస్తాం. రాసిన తర్వాత వీ హ్యావ్ టు సేవ్ దట్ విత్ ఎక్స్టెన్షన్ ఆఫ్ డాట్ పివై, దెన్ ఆఫ్టర్ దట్ వీ విల్ గో టు రన్ ఆప్షన్, దెన్ అక్కడ రన్ మాడ్యూల్ అనే ఆప్షన్ మనకు వస్తుంది, లేదా షార్ట్ కట్ యూస్ చేయాలంటే ఎఫ్ఐ వాడతాం. ఇది ఒక వే ఆఫ్ రన్నింగ్. దెన్ సెకండ్ వే ఈస్ ఈవెన్ యూ కెన్ ఎగ్జిక్యూట్ ద పైథాన్ ప్రోగ్రామ్ ఈవెన్ ఫ్రమ్ ది కమాండ్ ప్రాంప్ట్ ఆల్సో. కమాండ్ ప్రాంప్ట్ నుంచి కూడా మీరు ఎగ్జిక్యూట్ చేయొచ్చు. సో కమాండ్ ప్రాంప్ట్ నుంచి ఎగ్జిక్యూట్ చేయాలంటే యూ హ్యావ్ టు ఓపెన్ పైథాన్ ఫస్ట్, పైథాన్ పాత్ సెట్ చేసుకోవాలి. పైథాన్ పాత్ సెట్ చేసుకున్న తర్వాత ఆ ఫైల్ నేమ్ని ఎంటర్ చేయాలి. ఆ ఫైల్ నేమ్ ఎంటర్ చేస్తే డైరెక్ట్గా ఆ ఫైల్ అనేది ఎగ్జిక్యూట్ అయ్యి ఎర్రర్స్ ఏమీ లేకపోతే మీకు రిజల్ట్ ఇస్తుంది. ఒకవేళ ఏదైనా ఎర్రర్స్ ఉంటే ఎర్రర్ అని వస్తుంది. సో దిస్ ఈజ్ అనదర్ వే ఆఫ్ యునో ఎగ్జిక్యూటింగ్ ద పైథాన్ ప్రోగ్రామ్స్. సో దిస్ ఈజ్ వన్ వే. నెక్స్ట్, ఇఫ్ యు ఆర్ యునో ఎగ్జిక్యూటింగ్ యూజింగ్ లైనక్స్ ఆపరేటింగ్ సిస్టమ్, బికాస్ విండోస్లో అయితే డైరెక్ట్గా యూ కెన్ యూజ్ అన్ ఐడిఈ, ఏదైనా ఐడిఈ వాడచ్చు, అదొక థింగ్. సెకండ్ థింగ్ ఈజ్ దట్ ఈవెన్ యూ కెన్ డైరెక్ట్లీ ఎగ్జిక్యూట్ ఫ్రమ్ ద కమాండ్ ప్రాంప్ట్ ఆల్సో, అది కూడా ఫైన్. బట్ ఇఫ్ యు ఆర్ యూజింగ్ అ లైనక్స్, ఇప్పుడు లైనక్స్లో ఏంటి అంటే యూ హ్యావ్ టు ఓపెన్ ద టర్మినల్. సో టర్మినల్ ఓపెన్ చేసి ఆ ఫైల్ కాల్ చేసి మీరు ప్రోగ్రామ్ ఎగ్జిక్యూట్ చేయాల్సి ఉంటుంది. ఇట్లా డిఫరెంట్ డిఫరెంట్ వేస్లో మనం పైథాన్ ప్రోగ్రామ్ అనేది ఎగ్జిక్యూట్ చేయొచ్చు. సో యూ షుడ్ బీ ఫెమిలియర్, అంటే వెన్ ఎవర్ దీస్ క్వశ్చన్ ఈజ్ ఆస్క్డ్, అంటే మీకు పైథాన్ ఓన్లీ లాంగ్వేజ్ ప్రోగ్రామ్స్ కాకుండా ఎన్ని రకాలుగా ఎగ్జిక్యూట్ చేయొచ్చు, అంటే ఇఫ్ యు ఆర్ ఏబుల్ టు సే ద ఆన్సర్ ఫర్ దిస్ క్వశ్చన్, దెన్ మీకు కంప్లీట్ బ్యాక్ ఎండ్ అంతా కూడా ఈజీగా ఐడియా ఉంది అనే ఒక కాన్ఫిడెన్స్ అనేది క్రియేట్ అవుతుంది. ఓకే, సో కాబట్టి సింపుల్గా రన్ అనే ఆప్షన్ అందరికీ తెలుసు, అలా కాకుండా కమాండ్ ప్రాంప్ట్ నుంచి ఎట్లా ఎగ్జిక్యూట్ చేస్తాం, సిమిలర్లీ లైనక్స్లో టర్మినల్ నుంచి ఎలా ఎగ్జిక్యూట్ చేస్తాం అనేది కూడా ఒకసారి ప్రాక్టీస్ చేసి వెళ్తే కనుక ఇట్ విల్ బి బెటర్ ఫర్ యూ. ఓకే, నెక్స్ట్ ద వన్ మోర్ క్వశ్చన్ ఇస్ వాట్ ఈస్ పెప్. మీరు చాలా టైమ్స్ చూస్తుంటారు పైథాన్తో పాటుగా పెప్ అని వస్తుంది, పీఈపి. సో బేసికల్లీ పెప్ స్టాండ్స్ ఫర్ పైథాన్ ఎన్హాన్స్మెంట్ ప్రపోజల్ అంటాం. సో బేసిక్గా ఈ పెప్ అనేది ఏంటి అంటే ఇది ఒక డాక్యుమెంట్. దేనికి సంబంధించిన డాక్యుమెంట్ అంటే పైథాన్లో ఎట్లాంటి స్టైల్ వాడాలి, ఒక కోడ్ రాస్తున్నా లేకపోతే ఒక బ్లాక్ ఆఫ్ కోడ్ రాస్తున్నా కూడా ఎట్లాంటి స్టైల్, అంటే దానికి సంబంధించిన స్పేసెస్ ఎలా ఇవ్వాలి, లేకపోతే దాని ఫాంట్స్ ఎలా వాడాలి, సో వర్డ్ టు వర్డ్ మ్యాపింగ్ ఎలా ఉండాలి, లేదంటే లైక్ యునో ఎట్లాంటి సింబల్స్ వాడాలి. సో ఈ స్టైల్ అంటే ఒక పైథాన్ కోడ్కి సంబంధించిన స్టైల్కి సంబంధించిన టోటల్ స్టాండర్డ్స్ అన్నీ కూడా ఉన్న డాక్యుమెంట్ని మనం ఏమంటామంటే పెప్ అంటాం. సో పెప్ స్టాండ్స్ ఫర్ పైథాన్ ఎన్హాన్స్మెంట్ ప్రపోజల్ అంటాం. సో బేసికల్లీ ఇట్ డీల్స్ విత్ ద స్టైల్ ఆఫ్ రైటింగ్ ద ప్రోగ్రామ్. ఒక పైథాన్ కోడ్ అనేది ఎట్లా ఉండాలి, దాని పేజ్ స్టైల్ సెటప్ ఎలా ఉంటుంది, దాని స్టైల్ గైడ్ ఎలా ఉంటుంది అనేది టోటల్గా మనకి ఇందులో వస్తుంది. ఓకేనా, సో ఇందులో పెప్ కరెంట్ ఇందులో కూడా వర్షన్స్ ఉన్నాయి మనకి. సో ప్రజెంట్లీ వీఆర్ యూజింగ్ పెప్ 8. ఓకే, ఒకసారి వీలుంటే ఈ పెప్పైట్కి సంబంధించిన గైడ్ లైన్స్ ఏమేమి ఉన్నాయో అనేది ఒకసారి రిఫర్ చేస్తే కనుక సో పీపుల్ విల్ థింక్ దట్ యు హ్యావ్ ఎ సౌండ్ నాలెడ్జ్ అండ్ పైథాన్. ఎందుకంటే దీస్ ఆర్ ఆల్ ది బ్యాక్ ఎండ్ థింగ్స్, ఇవి మీకు ట్రైనింగ్ ఇచ్చేవాళ్ళు కూడా ఎక్కడ చెప్పరు. దీస్ ఆర్ ఆల్ అవుట్ ఆఫ్ ది అబౌ ది సిలబస్, ఆర్ యూ కెన్ సే సంథింగ్ లైక్ బిలో ది సిలబస్, నాట్ ఎగ్జాక్ట్లీ విచ్ బిలాంగ్స్ టు సిలబస్. సో ఈ పెప్ గురించి, పెప్ స్టాండర్డ్స్ గురించి ఎవరు చెప్పరు, బికాస్ దిస్ ఈజ్ అ బ్యాక్ ఎండ్ కంప్లీట్లీ. సో కాబట్టి ఇలాంటి విషయాలు మీరు ఎక్స్ట్రా ఇంటర్వ్యూ క్వశ్చన్స్ ప్రిపేర్ అవ్వడం వల్ల కానివ్వండి, లేదా ఇలాంటి వీడియోస్ వాచ్ చేయడం వల్ల మాత్రమే మీకు తెలుస్తాయి. కాబట్టి సో వన్స్ సో నౌ యు ఆర్ వాచింగ్ ద వీడియో, సో యూ విల్ కమ్ టు నో అబౌట్ దిస్. సో పెప్ అంటే ఏంటి, పెప్ 8 అంటే ఏంటి, సో ప్రీవియస్ పెప్ వర్షన్స్కి కరెంట్ పెప్ వర్షన్స్కి డిఫరెన్సెస్ ఏంటి, ఇది కూడా తెలుసుకొని వెళ్తే కనుక సో ఇట్ విల్ బి వెరీ గుడ్ థింగ్, బికాస్ దీస్ ఆర్ ఆల్ ఫ్రీక్వెంట్లీ ఆస్క్డ్ క్వశ్చన్, దీస్ ఆర్ ఆల్ ఆల్రెడీ ప్రీవియస్లీ ఆస్క్డ్ క్వశ్చన్స్. సో ఫ్రెండ్స్, సో దట్స్ అబౌట్ దీస్ ఆర్ ద 5 క్వశ్చన్స్ దట్ వీ డిస్కస్డ్ ఇన్ దిస్ వీడియో. సో ఇంకా నెక్స్ట్ వీడియోలో ఇంకా మంచి మంచి క్వశ్చన్స్తో ఇంకో 5 క్వశ్చన్స్తో మీ ముందుకు వస్తాను. సో అంతవరకు బాగా ప్రిపేర్ అవ్వండి. సో ఐ విష్ యూ ఆల్ ద బెస్ట్ ఫర్ యువర్ ప్లేస్మెంట్ డ్రైవ్స్. ఓకే, సో ఒకటి మాత్రం మర్చిపోవద్దు, ఏంటది, సో లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.